హలో, ఐఎమ్ డాక్టర్ నాగేశ్వర రావు, జనరల్ ఫిజిషియన్, QNRI హాస్పిటల్, విశాఖపట్నం అండి. ఈరోజు నేను డెంగ్యూ ఫీవర్ గురించి మాట్లాడదాం అనుకుంటున్నాను. మనకి వర్షాకాలం రాగానే అనేక రకమైన ఫీవర్లు వస్తుంటాయండి. సో అన్ని రకాల ఫీవర్లకి కొన్ని లక్షణాలు కామన్గా ఉండడం వల్ల కన్ఫ్యూజన్ అవుతుంటాము. సో ఏ వ్యాధిని సీరియస్గా తీసుకోవాలి, ఏది సింపుల్ ఫీవరు, ఏది డెంగ్యూ ఫీవరు, ఏది మలేరియా ఫీవర్ అని కొంచెం మనం ఎర్లీగా గుర్తిస్తే సో పేషెంట్ త్వరగా రికవర్ అవుతారండి. డెంగ్యూ ఫీవర్ గురించి ఈరోజు డిస్కస్ చేద్దాం. దోమకాటు ద్వారా వస్తుంది. పేషెంట్కి డెంగ్యూ ఉన్న వ్యక్తికి ఈ దోమకాటు వచ్చిన తర్వాత వేరే పేషెంట్కి స్ప్రెడ్ అవుతుందండి. సో దోమకాటు ద్వారా ఇది మాత్రమే స్ప్రెడ్ అవుతుంది ఒకరి నుంచి ఒకరికి. ఈ డెంగ్యూ ఫీవరు లక్షణాలు ఎలా ఉంటాయంటే హై స్పైక్స్ ఆఫ్ ఫీవర్ వస్తుంది, అలాగే వాంతులు, ఒళ్ళంతా నొప్పులు వస్తాయండి. తర్వాత కడుపు నొప్పి కూడా వస్తుంది. సివియర్ హెడేక్, విపరీతం వీక్నెస్ ఉంటుంది. ఈ కంటిన్యూస్ హై గ్రేడ్ ఫీవరు, హెడేక్, డీహైడ్రేషన్ అవ్వడం వల్ల బీపీ కూడా తగ్గే అవకాశం ఉంటుంది. తర్వాత వ్యాధి తీవ్రతను బట్టి బ్లీడింగ్ కూడా అవ్వచ్చండి. సో ఈ ఫస్ట్ 4-5 రోజులు లక్షణాలు అనేవి ఎక్కువ ఉంటాయండి. 5వ రోజు నుంచి లక్షణాలు తగ్గుతాయి. 5వ రోజు నుంచి ప్లేట్లెట్స్ కూడా తగ్గుతాయి. సో ఈ ప్లేట్లెట్స్ తగ్గడం అనేది ఇంకొక 4 రోజులు ఉంటుంది. ఈ రకంగా ఫీవర్ వచ్చిన మొదటి రోజు నుంచి 8 నుంచి 10 రోజుల వరకు కూడా చాలా క్లోజ్ మానిటరింగ్ అనేది ఇంపార్టెంట్. పేషెంట్ హాస్పిటలైజ్ అయినప్పటికీ ఆర్ ఇంట్లో ఉండి ట్రీట్మెంట్ చేసుకున్న, ఓపీలో ట్రీట్మెంట్ చేసుకున్నప్పుడు కూడా క్లోజ్ మానిటరింగ్ అనేది ఇంపార్టెంట్. ఎస్పెషల్లీ 2 ఫైండింగ్స్ చాలా ఇంపార్టెంట్. ఒకటి బ్లడ్ ప్రెషర్ అండి, నెక్స్ట్ ప్లేట్లెట్ కౌంట్, నెక్స్ట్ పేషెంట్ బీపీ డ్రాప్ అయితే కొంచెం షాక్ అంటాం దీన్ని. అలాగే ప్లేట్లెట్స్ బాగా తగ్గి బ్లీడింగ్ అవుతుంటే హెమరేజిక్ షాక్ సిండ్రోమ్ అంటాము. సో ఈ 2 పాయింట్స్ చాలా జాగ్రత్తగా అబ్జర్వ్ చేయాలి. ఈ పేషెంట్ అనేది హాస్పిటలైజ్డ్ ఎప్పుడు అవ్వాలి అంటే పేషెంట్ కండిషన్, జనరల్ కండిషన్ బాగా డిటోరేట్ అవుతున్నా, సివియర్ డీహైడ్రేషన్ వల్ల బీపీ బాగా డ్రాప్ అయినా, పొట్ట పొంగడం, విపరీతంగా కడుపు నొప్పి రావడం, ఎక్కడి నుంచైనా బ్లీడింగ్ లక్షణాలు రావడం, పేషెంట్ హై స్పైక్స్ ఆఫ్ ఫీవర్ వచ్చి బాగా సిక్ అయిపోతున్నాడు అనుకుంటే వీలైనంత త్వరగా హాస్పిటలైజ్ చేయడం మంచిది. సో పేషెంట్కి ఇనీషియల్గా ఎట్ ద టైమ్ ఆఫ్ ఇనీషియల్ డయాగ్నోసిస్ ఎర్లీ ఫేజ్లో మనం పేషెంట్ని ఇంట్లో మేనేజ్ చేయొచ్చు. ఎలా అంటే ఫీవర్ వచ్చినప్పుడు పారాసిటమాల్ టాబ్లెట్ ఇవ్వడం ద్వారా ఫీవర్ తగ్గించవచ్చు. అలాగే డీహైడ్రేషన్ అవ్వకుండా చూసుకోవడానికి అనేక రకమైన లిక్విడ్స్ ఇవ్వచ్చు. ద్రవ రూపంలో ఉండే లిక్విడ్స్, కొబ్బరి నీళ్ళు, మజ్జిగ, ఓఆర్ఎస్ ప్యాకెట్స్, ఇంట్లో చేసిన బార్లీ, ఇంకా అదర్ లిక్విడ్స్ అన్నీ తీసుకోవచ్చు. సో ఫ్రీక్వెంట్ లిక్విడ్స్ తీసుకోవడం ద్వారా డీహైడ్రేషన్ అరికట్టచ్చు. అలాగే డీహైడ్రేషన్ ఆపడానికి, ఫీవర్ స్పైక్స్ తగ్గడానికి పారాసిటమాల్ వాడచ్చు. ప్లస్ దగ్గరలో డాక్టర్ ద్వారా బీపీ మానిటరింగ్ అవన్నీ చేయించుకోవాలి. సో ఈ రకంగా క్లోజ్ మానిటరింగ్ చేస్తూ పేషెంట్ ఏమైనా సిక్ అయితే ఇమీడియట్గా మనం హాస్పిటల్లో చేయాల్సి వస్తుంది. సో మెయిన్లీ డెంగ్యూ ఫీవర్కి సిమ్టమాటిక్ ట్రీట్మెంటే ఉంటుంది. ప్లేట్లెట్స్ మానిటరింగ్ అనేది 5th డే నుంచి చాలా ఇంపార్టెంట్. దీంట్లో WBC తెల్ల రక్త కణాల కౌంట్ కూడా తగ్గిపోతుంది. ఎందుకంటే ఎనీ వైరల్ ఫీవర్కి బోన్ మేర సప్రెషన్ ఉండడం వల్ల వైట్ బ్లడ్ సెల్స్, ప్లేట్లెట్స్ 2 తగ్గుతుంటాయి. డెంగ్యూలో స్పెసిఫిక్గా ఇమ్యూన్ మీడియేటెడ్ ప్లేట్లెట్ డిస్ట్రక్షన్ అవడం వల్ల ప్లేట్లెట్స్ బాగా పడిపోతూ ఉంటాయి. ఈ యాంటీజెనిక్ ఫేజ్లో ప్లేట్లెట్స్ ఎఫెక్ట్ అవ్వవు, అది ఫస్ట్ 4 days ఉంటుంది. యాంటీబాడీ ఫేజ్ IgM ఫాలోడ్ బై IgG, ఈ 2 అపియరెన్స్ అవ్వడం, ప్లేట్లెట్స్ తగ్గడం, ఇది సైమల్టేనియస్గా జరుగుతుంది డెంగ్యూ పేషెంట్లో. సో ప్లేట్లెట్ మానిటరింగ్ అనేది డైలీ మానిటరింగ్ చేసుకుంటూ పాటు హిమటోక్రిట్ని కూడా మానిటర్ చేయాలి. సో PCV అంటారు. సో దీన్ని బట్టి పేషెంట్కి IV ఫ్లూయిడ్స్ అడ్జస్ట్మెంట్ ఎలా చేయాలి అనేది మనం డిసైడ్ అవుతుంది. ప్లేట్లెట్ ఒకవేళ బాగా తగ్గిపోతే ప్లేట్లెట్ ఎక్కించాలి. దీంట్లో జనాలకి చాలామంది కన్ఫ్యూజన్ ఉంది. ప్లేట్లెట్స్ ఏ టైప్ ఆఫ్ ప్లేట్లెట్ ఎక్కించాలని ఉంటుంది. ప్లేట్లెట్స్ 2 రకాలండి. సింగిల్ డోనార్ ప్లేట్లెట్స్, ర్యాండమ్ డోనార్ ప్లేట్లెట్స్. సింగిల్ డోనార్ ప్లేట్స్ అంటే SDP, ర్యాండమ్ డోనార్ ప్లేట్స్ అంటే RDP. సో ఒక డోనార్ ద్వారా బ్లడ్ తీసి దాని నుంచి ప్లేట్లెట్స్ సెపరేట్ చేసి పేషెంట్కి ఎక్కిస్తే దాన్ని సింగిల్ డోనార్ ప్లేట్లెట్ అంటారు. ర్యాండమ్ డోనార్ ప్లేట్లెట్స్ అంటే పూల్డ్ బ్లడ్ నుంచి ప్లేట్లెట్స్ సెపరేట్ చేసి ప్లేట్లెట్స్ని పేషెంట్కి ఎక్కిస్తే దాన్ని RDP అంటారు, ర్యాండమ్ డోనార్ ప్లేట్లెట్స్ అంటారు. సో రెండింటికి డిఫరెన్స్ ఏమైనా ఉందా అంటే కొంచెం ఉన్నదండి.
ర్యాండమ్ డోనర్ ప్లేటెట్స్ కన్నా సింగిల్ డోనర్ ప్లేటెట్కి కొంచెం ఎఫికసీ ఎక్కువ ఉంటుంది. సో సస్టైనబిలిటీ ఎక్కువ ఉంటుంది. ఎందుకంటే ఆఫ్ లైఫ్ అనేది ప్లేట్లెట్స్ తక్కువ, అది పూల్డ్ ప్లేట్లెట్స్ నుంచి అయితే తక్కువ ఉంటుంది. అదే సింగిల్ డోనర్ ఫ్లెష్ బ్లడ్ నుంచి అయితే కొంచెం బెటర్ ఎఫికసీ ఉంటుంది. ఇట్ ఈస్ నాట్ ఎగ్జాక్ట్ ఈక్వల్, బట్ 1 SDP ఈక్వల్ టు 4 or 5 RDP అండి. సో 1 SDP ఇవ్వచ్చు ఆర్ 4 or 5 RDP కూడా ఇవ్వచ్చు. డిపెండ్స్ ఆన్ ప్లేటెట్ కౌంట్. ఎన్ని ప్లేటెట్ ఎక్కించాలనేది రూల్ ఏం లేదండి. డిపెండ్స్ ఆన్ ప్లేటెట్ ఫాల్ అండ్ బ్లీడింగ్ మేనిఫెస్టేషన్స్. బ్లీడింగ్ మేనిఫెస్టేషన్స్ ఎక్కువ ఉంటే 4, 8, 10 ఎంత అవసరమైనా ఎక్కించవచ్చు, మరీ సివియర్గా ఉంటాయి. బ్లీడింగ్ మేనిఫెస్టేషన్ ఏం లేకుండా ఉంటే అప్ టు 30,000, కొంతమంది 25,000 అని చెప్తారు. డిపెండ్స్ ఆన్ హాస్పిటల్ ప్రోటోకాల్ అండ్ అబ్జర్వేషన్ ఎక్స్పీరియన్స్. సో 20,000 to 30,000 కూడా కొంతమంది వెయిట్ చేస్తుంటారు. వితౌట్ ఎనీ బ్లీడింగ్ మేనిఫెస్టేషన్స్ మనం వెయిట్ చేయొచ్చండి. బట్ వితౌట్ ఎనీ సిమ్టమ్స్ బ్లీడింగ్ మేనిఫెస్టేషన్స్ లెస్ దాన్ 25-30 వచ్చినా సరే మనం సేఫ్ సైడ్ ఎక్కిస్తే బెటర్. ఎందుకంటే వన్స్ బ్లీడింగ్ స్టార్ట్ అయిన తర్వాత మరి కంట్రోల్ చేయలేం. బ్లీడింగ్ అంటే ఎక్కడెక్కడి నుంచి అంటే మ్యూకోజల్ సర్ఫేసెస్ నుంచి ఎక్కువ బ్లీడింగ్ వస్తాయి. బ్లీడింగ్ అవ్వకుండా ముందే పెటీకియల్ స్పాట్స్ అంటారు, చిన్న రెడ్ స్పాట్స్ ఆవగింజ సైజులు ఉండేవి ఒళ్ళంతా రావచ్చు. దీన్ని పెటీకియల్ స్పాట్స్ అంటారు. ఈ బ్లీడింగ్ టెండెన్సీ ఉండే వాళ్ళకి ముందే కనబడుతున్నాయి ఇవి, అంటే ప్లేట్లెట్ తగ్గుతున్నాయని దాని అర్థం అండి. సో ప్లేట్లెట్ కౌంట్ క్లోజ్ మానిటర్ చేసిన తర్వాత లెస్ దాన్ కట్ ఆఫ్ పాయింట్ లైక్ 25,000 అయితే మనం సిమ్టమ్స్ లేకపోయినా ఎక్కించేస్తుంటే సేఫ్ అనమాట. అలాగే ఇర్రెస్పెక్టివ్ ఆఫ్ ప్లేట్లెట్ కౌంట్ బ్లీడింగ్ సిమ్టమ్స్ ఉంటే ఎక్కించాలండి. సపోజ్ 70,000, 80,000 ఉంది, మెన్స్ట్రల్ బ్లీడ్ సివియర్గా అవుతుంది, ప్లేట్లెట్ ఎక్కించాలి. సో దెర్ ఇస్ నో కట్ ఆఫ్ పాయింట్ ఫర్ దట్. సో ఎనీ డెంగ్యూ పేషెంట్ బ్లీడింగ్ మేనిఫెస్టేషన్ ఇర్రెస్పెక్టివ్ ఆఫ్ ప్లేట్లెట్ కౌంట్ వీ హ్యావ్ టు ట్రాన్స్ఫ్యూజ్ ప్లేట్లెట్స్. అలాగే డెంగ్యూలో PTINR APTT టెస్ట్ కూడా చేస్తే మంచిదండి. సో ఎనీ అదర్ లివర్ ఫెయిల్యూర్స్ ఏమైనా అవుతున్నాయో చూసుకోవాలి ఒకసారి. సో APTT INR అవి కూడా మారితే, సో FFP అండ్ ఫ్రెష్ ఫ్రోజన్ ప్లాస్మా ఉంటుంది, అవి కూడా అవసరాన్ని బట్టి నిజంగా అవసరమైతే ఎక్కించాల్సి వస్తుంది లివర్ సెల్ ఫెయిల్యూర్లో. అదర్వైజ్ నాట్ రిక్వైర్డ్, ఓన్లీ ప్లేట్లెట్స్ ఎక్కిస్తే సరిపోతుంది. సో ఫ్లూయిడ్ మేనేజ్మెంట్, సిమ్టమాటిక్ మేనేజ్మెంట్, సెకండరీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వస్తే ఎంపెరికల్ యాంటీబయాటిక్స్, సో అప్రోప్రియేట్ మల్టీవిటమిన్స్ అండ్ ఓరల్ హైడ్రేషన్, ప్లేట్లెట్ మేనేజ్మెంట్. సో దీస్ ఆర్ ఆల్ ద మెయిన్ స్టెప్స్ ఇన్ డెంగ్యూ పేషెంట్ మేనేజ్మెంట్. సో పేషెంట్ ప్లేట్లెట్స్ రికవర్ అయిన తర్వాత మనం పేషెంట్ కండిషన్ స్టేబుల్గా ఉంటే డిశ్చార్జ్ చేసుకోవచ్చు.